జై తెలుగుదేశం, జై తెలుగుదేశం, జై తెలుగుదేశం. నారా చంద్రబాబు గారి నాయకత్వం, నారా చంద్రబాబు గారి నాయకత్వం, నారా చంద్రబాబు గారి నాయకత్వం. జోహార్ ఎన్టీఆర్, జోహార్ ఎన్టీఆర్, జోహార్ ఎన్టీఆర్. కాసాని జ్ఞానేశ్వర్ గారి నాయకత్వం, కాసాని జ్ఞానేశ్వర్ గారి నాయకత్వం. జై తెలుగుదేశం, జై తెలుగుదేశం. చంద్రబాబు గారి నాయకత్వం, చంద్రబాబు గారి నాయకత్వం. ఈరోజు రాజన్న సిరిసిల్ల జిల్లా వీర్నాపల్లి మండలంలో తెలంగాణ రాష్ట్ర అధ్యక్షులు కాసాని ముదిరాజ్ వారి ఆధ్వర్యంలో ఈరోజు వీర్నాపల్లి మండలంలో తెలంగాణలో మొత్తం ఇంటింటి తెలుగుదేశం కార్యక్రమం నిర్వహించడం జరుగుతూ ఉంది. ఈరోజు వారి పిలుపు మేరకు సిరిసిల్ల ఇన్ఛార్జి మరియు దయాకర్రావు గారు, అదే పట్టణాధ్యక్షులు తీగల శేఖర్ గౌడ్ గారు, రాష్ట్ర నాయకులు సూర్యనాయక్ గారు మరియు వీర్నపల్లి గ్రామ శాఖ అధ్యక్షులు దేశరాజ్ దేవయ్య గారు మరియు కార్యకర్తలు మరియు కృష్ణ అమ్రు మరియు ఇతర కార్యకర్తలు అందరూ పాల్గొని ఈరోజు తెలుగుదేశం పార్టీ కార్యక్రమం నిర్వహించడం జరిగింది ఇంటింటి. మరియు ఆ రోజు 1992 కాలంలో పార్టీని స్థాపించి మరియు ప్రతి కార్యక్రమం అంటూ ఈరోజు తెలంగాణలోనే అత్యధికంగా పనులు చేసి జాతీయ పార్టీ అధ్యక్షులు నారా చంద్రబాబు నాయుడు గారు మరియు కాసాని రాష్ట్ర పార్టీ అధ్యక్షులు కాసాని జ్ఞానేశ్వర్ ముదిరాజు గారి ఆదేశాల మేరకు ఇవాళ మన పార్టీ ఏ సిద్ధాంతంతోనైతే పుట్టిందో కూడు గూడు నీడ అనే సిద్ధాంతంతో పుట్టిన మన పార్టీ యొక్క పరిస్థితిని తెలంగాణలో బలపరచుకోవడానికి మరియు పార్టీని పునర్జీవింపజేసుకోవడానికి ఇంటింటా తిరిగి తెలుగుదేశం పార్టీ కార్యక్రమాన్ని పెట్టడం జరిగింది. ఈ కార్యక్రమంలో భాగంగా ఈరోజు మనం వీర్నపల్లి గ్రామానికి వచ్చాం. వీర్నపల్లి గ్రామంలో మన మండల కన్వీనరు మల్లేశం మరియు టౌన్ కన్వీనర్ శేఖర్ గౌడ్ గారు, రాష్ట్ర నాయకులు సూర్య గారి ఆధ్వర్యంలో ఇలాంటి కార్యక్రమాన్ని చేపట్టాం. ఎందుకంటే బడుగు బలైన వర్గాల కోసం పుట్టిన పార్టీ మనది కాబట్టి అప్పుడు 2 రూపాయల కిలో బియ్యమే కానీ 30 రూపాయలకు జనతా దోతులు చీరలే కానీ తర్వాత పోతే ఇంటి స్కీము పక్కా ఇళ్ల నిర్మాణం కోసం డబ్బులు ఇవ్వడమే కానీ ఇలాంటి కార్యక్రమాలను మన తెలుగుదేశం అప్పుడు చేపట్టింది. చేనేత కార్మికులకు లబ్ధి చేకూరాలని చెప్పేసి చేనేత వస్త్రాలని పబ్లిక్ పంపిణీ చేయడం జరిగింది. అలాగే మన దగ్గర ఉన్న సిరిసిల్లలో చేనేత కార్మికులు ఎక్కువగా ఉన్నందున టెక్స్టైల్ పార్క్ కూడా మన పార్టీ ఆధ్వర్యంలోనే దాన్ని చేపట్టడం జరిగింది. అలాంటిది ప్రాంతీయవాదాన్ని తీసుకొచ్చి నీళ్లు నిధులు నియామకాలు అనే ఉద్దేశంతో మన పార్టీని ఆంధ్ర పార్టీ అని చెప్పేసి అనగానే దీన్ని పూర్తిగా అణచివేయడానికి ప్రయత్నం చేసిన చంద్రశేఖరరావు గారు, ఆయన కుటుంబానికి నిధులు ఉద్యోగాలు వచ్చాయి, ఆయన ఫామ్ హౌస్కు నీళ్ళు వచ్చాయి. ఆయనకు ఇప్పుడు టీఆర్ఎస్ మన రాష్ట్రం బంగారు తెలంగాణ చేస్తానన్న వ్యక్తి ఇప్పుడు రాష్ట్రం బంగారం అయిపోయింది, దేశాన్ని బంగారం చేస్తామని ఇక్కడ అన్యాయంగా అక్రమంగా సంపాదించుకున్న డబ్బుతోని భారతదేశం లెవెల్లో నేను పార్టీ పెట్టుకుంటానని చెప్పేసి మన ప్రజలను విస్మరించి ఇప్పుడు దేశ రాజకీయాలకు వెళ్తున్నాడు. కాబట్టి అతనికి బుద్ధి చెప్పాల్సిన అవసరం ఉంది. ఆ కార్యకర్తలు అన్యాయం చేస్తున్న కార్యకర్తలకు కూడా మనం పబ్లిక్ వివరించి వాళ్ళ గురించి చెప్పి మన పార్టీ ఎవరి కోసమైతే పుట్టిందో బలహీన వర్గాల కోసం వాళ్ళ అభ్యున్నతికి మళ్ళీ తిరిగి పార్టీ పడతామని అందరికీ తెలియాల్సిన అవసరం ఉంది. కాబట్టి మనకి పార్టీ చేసిన ప్రతి కార్యక్రమాన్ని ఈ పాంప్లెట్లో వివరించడం జరిగింది. అందులో భాగంగా ఇది ప్రతి ఇంటింటికి ఇస్తూ విద్యార్థులకు కానీ మిగతా వాళ్ళకు కానీ మన సిద్ధాంతాలు మన పార్టీ యొక్క పరిస్థితిని వివరిస్తూ పార్టీని మళ్ళీ పునరుద్ధరణ చేయాలని పబ్లిక్ను కోరుతూ తిరుగుతూ ఉన్నాం. పబ్లిక్ నుంచి విశేష స్పందన వస్తుంది కాబట్టి వారికి నా హృదయపూర్వక ధన్యవాదాలు తెలుసుకుంటూ ముగిస్తున్నాను.